హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక తెలుగు రీమిక్స్ మీద ఉంటుంది. సూపర్ వచ్చింది ఫ్రెండ్స్. వీడియో ఎక్సలెంట్, అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం కంపల్సరీ లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో వీడియో ఎక్సలెంట్ వచ్చింది, సూపర్ అంటే సూపర్గా వచ్చింది. ఖచ్చితంగా లైక్ కొట్టండి అండ్ వీలైతే ఒకరికి షేర్ చేయండి. సో ముందుగా డెమో చూడండి ఫ్రెండ్స్. అది ఇప్పుడు వేసుకో. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి, తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి, ప్రతి వీడియోని మిస్ అవ్వకుండా తప్పకుండా చూస్తారు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి కూడా ఇక్కడ మ్యూట్లో పెట్టిన సాంగ్ని టెలిగ్రామ్లో ఫుల్ సాంగ్తో చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఇక్కడ ఒక లేయర్ ఉంటుంది అండ్ మళ్ళీ ఇక్కడ లిరిక్స్ ఉంటుంది. సో సింపుల్గా ఇక్కడ దానికి ఎఫెక్ట్ యాడ్ చేసే ఉంటుంది. మీరు ఏం చేయాల్సిన అవసరం లేదు, జస్ట్ మీరు ఫొటోస్ యాడ్ చేసుకోవాలి. సో 3 millisecond దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, మీకు నచ్చిన ఫోటో, మీ ఫోటో ఏదైనా ఫోటో కావచ్చు. సో ఫోటో యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఫోటో 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వర్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వర్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 dots, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ వర్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి దాకా 1 by 1 సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి మాత్రం క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాం. వీడియోని చివరి దాకా స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. సో స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ఇప్పుడు ఫస్ట్ ఉందిగా ఈ ఫోటో, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. పై నుంచి కాపీ చేసుకోవచ్చు, లేదా కింద నుంచి మీరు పై నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వర్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, దీనికి పేస్ట్ చేసుకోవాలి. సో పేస్ట్ టైల్ పక్కన నార్మల్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కింద నుంచి కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో 1 minute 1 second 10 millisecond దగ్గర నుంచి పేస్ట్ చేసుకోవాలి. సో సో 5-6 ఫొటోస్ మాత్రమే ఉంటాయి, కంటిన్యూగా యాడ్ చేసుకోండి. ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా నేను టైమింగ్ చెప్తా, టైమింగ్ ఒకలాగా యాడ్ చేసుకోండి. సో ఇలా కంటిన్యూగా నేను టైమింగ్ చెప్తా ఫ్రెండ్స్, ఆ టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో ఇలా ఈ ఫోటో లాస్ట్, లిరిక్స్ వరకు ఈ ఫోటో లాస్ట్ 1 2 3 4 5 6 7 8 ఫొటోస్ యాడ్ చేసుకుంటే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, థర్డ్ ఫోటో. సో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు లిరిక్స్ తర్వాత వచ్చే ఫొటోస్ ఉంటాయి కదా, లిరిక్స్కి ఆల్రెడీ ఎఫెక్ట్ యాడ్ చేసి ఉంటుంది, నేను యాడ్ చేసుకుంటా ఆల్రెడీ. మీరు ఏం చేయాల్సిన అవసరం లేదు. సో ఇప్పుడు 11 second 12 millisecond దగ్గర పేస్ట్ చేసుకోండి.
సో మళ్ళీ దాని తర్వాత వచ్చే ఫోటో పేస్ట్. సో 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి మధ్యలో, మళ్ళీ 2 ఫోటోస్. సో ఇలా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో 2 ఫోటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ ఇక్కడ 2 ఫోటోస్ యాడ్ చేసుకోండి, మళ్ళీ ఒక ఫోటో వదిలేసేయండి, మళ్ళీ 2 ఫోటోస్, మళ్ళీ ఒక ఫోటో వదిలేసేయండి, మళ్ళీ 2 ఫోటోస్, ఇంకో ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్, లాస్ట్ ఈ ఫోటోస్ ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో లాస్ట్ ఫోటో 19 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి, బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి, కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. టైమింగ్ చెప్తా, 12 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర పైనుంచి పేస్ట్ టైల్ పక్కన ఆర్మర్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో సింపుల్ ఈ విధంగా వస్తుంది. సో ఇప్పుడు 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్, మళ్ళీ సేమ్ ప్రాసెస్ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంటిన్యూగా లాస్ట్ 19 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు ఆల్మోస్ట్ కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అసలు మర్చిపోకండి. నా కోసం తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్, జై హింద్.